เบิ่งเบิดพู้นแหละเนาะ ฮู้จักเบิดแล้วว่าไปใส่ ขนาดส้วมเนาะ เข้าไปในไอ้ส้วมอะ อ้ายก็ต้องไปนำเบิ่งนะ เหม็นก็เหม็น ป๊าดโธ่ กินข้าวบ่ฮู้จักล้าง บักอินเอ้ย บักห่าขี้คร้านใหญ่เอ้ย ห่ามึงเอ้ย ไปทางไหนล่ะ กินข้าวก็บ่ฮู้จักล้าง ฮู้จักแต่สิแตกนั่นล่ะ ห่ามึงเอ้ย ผัวแบบนี้ ปาถิ่มซะบ่ล่ะ เฮ้ย ต้มหยังใหม่เนี่ย ต้มให้หมาแถวนี้ล่ะ กินข้าวก็บ่ฮู้จักล้างนี่ หมาตัวใดอะ ก็หมาแถวนี้ล่ะ โอ้ยเนาะ อ้าว ไม่ ลูกสิจ่มอีหยังกระเดื่อกระดอแท้ แม่ไปเกือไก่หาก่อนมา จ่มให้หมานั่นล่ะแม่ กินข้าวก็บ่ฮู้จักล้าง ฮู้จักแต่สิแตกนั่นล่ะ เออ ลูกหล่าเอ้ย อย่าไปว่ามันเถาะ หมามันก็คือสิฮู้แล้วแหละลูกหล่า สิฮู้ได้จั่งใดแม่ มันต้องด่าหนักๆจั่งซี้ล่ะ จั่งสิได้ฮู้ โอ้ กินข้าวบ่ล้างนี่ เออ เนาะ เออ ลูกหล่า อันหมาที่โตว่าน่ะ แม่นี่แหละลูก แม่นี่แหละลูก แม่กินเองลูก เจ้าติแม่ เออ โอ้ยเนาะ แม่คิดพ้อได้แม่ก็เลยไปเกือข้าวไก่ เออ แม่เก็บก่อนเด้อลูกเด้อ อ๋อ เออ เนี่ยอิน เห็นส้มบ่ ส้ม โอ้ย จักหลิว บ่เห็นแล้วเนาะ แล้วไอ้ทีล่ะ เห็นอยู่บ่ สิให้ลาวมาซ่อมไฟให้เนี่ย บ่เห็นดอกไม้ บ่ได้ห่อข้าวตามก้นเนาะ เอ๊ะ จั่งใดสิไปฮู้จักว่าไผไปใส่เด้ โอ้ยเนาะ ถามอีหยังก็บ่ฮู้ เทื่อหน้าเทื่อหลังอะ ผู้ใดไปใสมาใสอะ ยามถามอะ ให้ฮู้แหน่เด้อ ปาถิ่มซะบ่ ผัวแบบนี้ เฮ้ย เอ้า อีหยังวะ นี่กูผิดบ่นี่ แล้วกูต้องฮู้ด้วยเหรอ ว่าไผไปใส่วะ เอา ได้ ใส่ เดี๋ยวสิฮู้ให้เบิ่ง เดี๋ยวน้องส้ม โอ้ย แฮงอยู่ใกล้ๆน้องส้มนี่ ทั้งงามทั้งสวยเลยเนาะ โอ้ย อ้ายก๊อตคือปากหวานแท้ อ้ายก๊อตก็หล่อคือกันนั่นแหละ บ่ เออ เดี๋ยวส้มขอตัวก่อนเด้อ เดี๋ยวส้ม อย่าฟ้าวไป โอ้ ก็อ้ายคิดฮอดแหม อยู่นำอ้ายก่อน ข่อยก็คิดฮอดอ้ายก๊อตคือกัน แต่ว่าข่อยเนี่ยต้องกลับไปซักผ้า กวาดเฮือน ถูเฮือน ล้างถ้วยนำ โอ้ย แม่สีเรือนคัก แบบนี้แหม แม่พันธุ์ของอ้าย เออ อ้ายก๊อต แต่ว่าข่อยอะต้องไปแล้วอีหลี บ่ไหวแล้ว ส้ม ส้ม อย่าฟ้าวไป ส้มบ่ไหวแล้ว อ้ายก็บ่ไหวแล้วคือกัน ก่อน เดี๋ยว โอ้ย หยัง ส้มไปใส่วะ บ่ฮู้ บ่ฮู้ เออ เดี๋ยวก่อน มึงฟ้าวไปใส่เดี๋ยวนี้ คือส่งฟ้าวแท้ล่ะ ไปให้ปุ๋ย ไปให้ปุ๋ยธัญพืช ให้ปุ๋ยธัญพืช แม่น ไปก่อนเด้อ ส้ม ต้องตาม ต้องตาม โอ้ย บ่ไหวแล้ว บ่ไหวแล้ว ข้าศึกบุกหลาย ส้มเข้าห้องน้ำบ่เดี๋ยวนี้ กูต้องตามบ่นี่บ่ บ่ตามก็คือสิบ่ได้ดอก เดี๋ยวเมียฮ้าย ต้องเบิ่งทุกระเบียดนิ้วเว้ย ต้องเบิ่งทุกซอกทุกมุม แต่งตัวสิไปใส่วะ บ่จักฮ้อนบ่เพิ่นนี่วะ เอ้ย ที ที ตกใจเฮ็ดหยังมึง เออ ที ป๊าด มึงคือแต่งตัวหล่อคักแน่แท้ บ่ฮ้อนติ สิไปทางไหนนี่ ฮะ อ๋อ ก็พอดีว่าจะไปทำงานที่ญี่ปุ่นอ่ะ โอ้โห เฮ็ดงานอยู่ญี่ปุ่น ใช่ โอ้ย ที เสื้อกันหนาวน่ะไปฮอดญี่ปุ่นจั่งใส่บ่ได้ติ อ๋อ เสื้อกันหนาวนี่เหรอ เออ โอ้ย ไม่ได้ ไอ้โมะ เดี๋ยวเขาก็จะไม่รู้สิว่าเราไปทำงานญี่ปุ่นอ่ะ โอ้โอ้ เออ ที ว่าแต่สิไปจั่งใดล่ะ นั่งเฮือไปติ โอ้ย จะบ้าเหรอยายโม เอ้า ไปญี่ปุ่นสมัยนี้เนี่ย เขาต้องนั่งเครื่องไปแล้ว โอ้ เนี่ย ค่าเดินทางก็แค่ 12,000 เอง ฮะ ไปญี่ปุ่น เครื่องบิน 12,000 12,000 ก็แพงอยู่เด้ที เออ ถ้าจั่งซั้นกะ ข้อยอวยพรให้เจ้าโชคดีมีชัยเด้อ บ๊ายบาย ไปๆ งั้นเยียะกัน เยียะกัน เออ ฮะ ที ไป มันสิดีบ่ เยียะหม่องนี้บ่ อะไรอ่ะ เอ้า ก็ไม่ใช่ คือก็หมายถึงว่า เนี่ยก็แยกกันไปทางใครทางมันไง อ๋อ แยกกัน แยกกัน เออ แยกกัน เออ แยกก็แยก ไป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  แน่ใจนะ เออ ไปไปไป โอ้ โอ้ย โอ้ พี่ทีไปเฮ็ดงานญี่ปุ่นปะติ ค่าเครื่องบินตั้ง 12,000 พุ้นน่ะ โอ้โห เอ๊ะ จั่งใดกูสิหาค่าเครื่องบินตามไปได้วะ โอ้ บ่ได้ บ่ได้ ยกเลิกแผนการ เฮ้ย นั่น อีกแล้ว กินข้าวบ่ล้างนี่ ผู้ใดล่ะ นึกว่าสิเป็นอีแม่ อีแม่คักๆ เอ้ย อ้าว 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 ไม่ ลูกโจมีหยังกระเด้อกระดอแท้ฮะ แม่ ฮะ เจ้ากินข้าวคือบ่ฮู้จักล้างเด้แม่ฮะ ว้าย ไม่ บ่แม่นแม่เด้อ เนี่ย แม่หาก็มาแต่วัด แม่กินข้าวอยู่วัดมื้อนี้น่ะ บ่แม่นแม่ เออ หรือว่าสิเป็นส้ม เออ อาจสิแม่น เออ อีหยังเอ่ยไม่ ข่อยบ่ได้กินเด้อ ข่อยหัวแต่ตื่นนี่แม่ เอ้า อีแม่ก็บ่แม่น ส้มก็บ่แม่น ต้องเป็นบักอินคักๆ เออ แม่นลูก แม่น มาเลยจ้า คืออยู่พร้อมกัน พร้อมหน้า พร้อมจอก พร้อมตาแท้ อย่างนี้พากันเลียวบางอย่างนึง บ่เคยเห็นคนหมดเลย บ่ได้จ้องเบิ่งคน จ้องเบิ่งหมานี่ล่ะ เบิ่งหมา หมาอยู่ไสเด้ ก็หมากินข้าวบ่ล้างนี่ ไผเด้นี่ เจ้านั่นล่ะ ผู้ใดได้กินเนี่ย อ้ายยังบ่ทันได้กินข้าวแต่เช้าพู้น อ้ายคาจะไปเบิ่งไอ้ทีล่ะ เอ้า บ่แม่นไอ้อิน ส้ม อีแม่ก็บ่แม่น เออ แล้วผู้ใดมันกินข้าวบ่ฮู้จักล้างนี่ เอ้า คือเป็นคนจั่งซี้วะ เออ อิหยัง ไม่ หยัง ไม่หยัง ไม่ ไปซอยไล่ควายอ้ายออกจากสวนบักพริกใหม่เนี่ย เอ้า แล้วเป็นหยังเจ้าคือบ่ไล่ ไปไล่มาแล้ว เห็นบ่เนี่ยมันไล่อ้ายกลับมาคืนเนี่ย ไป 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 หั่นน่ะ ไป ไป นั่นน่ะแม่ ไป อ๋อ เนี่ย หนูลืมข้าว เออ ไอ้อิน แล้วไอ้อินน่ะ ไปตามหาไอ้ทีเฮ็ดหยังล่ะ เอ้า ยังมาถามหยังอีก ก็มื้อก่อนไง ที่ไม่อะถามหาส้มกับพี่ทีไง ใช่ไหมล่ะ อ้ายบอกว่าอ้ายบ่ฮู้จัก ไม่ก็มาหาอ้าย เออ อันนี้เจ้ากลับมาเฮ็ดหยังล่ะ คือบ่ไปนำเบิ่งต่อ แล้วสิฮู้ติว่าลาวไปไสน่ะ เอ้า สิไปตามได้จั่งใด เพิ่นไปต่างประเทศพุ้นแหม สิให้อ้ายนั่งเครื่องบินตามติ โอ้ย บ่ไหว บ่ไหว นี่อ้ายเพื่อสิได้นอนกันพุ้นล่ะ ตี 3 พุ้นล่ะ นี่ต้องท่าไอ้ส้มอีก เพื่อไอ้ส้มสิมานอนได้ เนี่ย อีส้ม อีส้ม มึงไปไสมาฮะ มึงถึงได้กลับมานอนเฮือนตี 3 บอกแม่มาเดี๋ยวนี้ ไอ้ส้มไปกับบักก๊อตไง พอตกแลงก็มากับพุ้นล่ะ พากันไปนอนนำกันพุ้นล่ะ นี่บ่ได้นอนเฮือนบักก๊อตเด้ พุ้นล่ะ ไปนอนไอ้เถียงนาไอ้ตะเขียดพุ้นล่ะ ป๊าด ไอ้อิน เจ้าไปนำเบิ่งปานนั้นเลยติ ว้าย ก็ไปเบิ่งเบิดพุ้นล่ะเนาะ ฮู้จักเบิดแล้วว่าไปไส ขนาดส้มเนาะ เข้าไปในไอ้ส้วมอะ อ้ายก็ต้องไปนำเบิ่งเด้ เหม็นก็เหม็น มันก็ต้องเฮ็ดหั้นนะ เพราะว่าเป็นคำสั่งของเมียเนาะ เดี๋ยวเมียเพิ่นสิฮ้าย เดี๋ยวเมียเพิ่นสิฮ้าย อ้ายก็ตามไปเบิ่งเบิด เดี๋ยว ไอ้อิน นี่แสดงว่าที่ไม่บอกให้อ้ายน่ะ ไปนำเบิ่ง ยามไม่ถามให้ตอบให้มันได้แม่นบ่ แม่น โอ้ย อินเอ้ย ไม่ประชด อ้าว เออ ประชดบ่เด้ บ่ได้ให้เจ้านำไปอีหลี จักแล้ว อ้ายอิน แสดงว่าอ้ายอินก็เห็นหมดเลยติ เออ เห็นเบิดเห็นแล้ว ทุกซอกทุกมุมเลยแหละ อีส้ม ไป เดี๋ยวแม่สิพาไปหาพ่อแม่บักก๊อต กูสิหาผัวให้มึง โอ้ย อีลูกบ่รักดี อีลูกมักชั่ว เอาเลย ไป แม่ เอาเลย แม่มึง ไป เออ เนี่ยอิน เห็นตาเขียดบ่ บ่แล้ว ผู้ใดสิไปเห็นลาวเนาะ นั่น เอาอีกละ ถามหยังนี่ บ่ฮู้จักอย่างเลยเนาะเจ้านี่เนาะ เอา ผู้ลาวผู้ใดไปใส่มาใส่นี่ ถามหยังให้ฮู้แน่ เข้าใจบ่ ปาถิ่มซะบ่ผัวแบบนี้ เฮ้ย เอา ก็คือว่าประชด มันคือยังสิถามอีก ให้หาอีก โอ้ย ตาย บัดนี้ตาเขียดอยู่ไสเนาะ บ่ตามหาก็บ่ได้ บัดนี้มันเป็นคำสั่งเมีย